తుమ్మును చాలా మంది అపశకునంలా భావిస్తుంటారు. బయటకు వెళ్ళేటప్పుడు ఎవరైనా తుమ్మితే శుభమా అని బయటకు వెళ్తుంటే ఈ తుమ్ములేంటో అని అసహ్యించుకుంటారు. వాస్తవానికి గొంతు నుంచి ముక్కు వరకు ఉన్న మార్గంలో ఏదైనా అవరోధం కలిగితే తుమ్ములొస్తాయి. ఏవైనా రేణువులు లోపలికి వెళ్తే వాటిని ఆపటానికి తుమ్మును శరీరం ప్రేరేపిస్తుంది. తుమ్ము వచ్చినప్పుడు ఊపిరితిత్తుల నుంచి గంటకు 160 కిలోమీటర్ల వేగంతో గాలి బయటకు వస్తుంది. దీంతోనే దుమ్ము బయటకు పోతుంది. మనం గాలి పీల్చుకునే సమయంలో పలు రేణువులు సులభంగా ఊపిరితిత్తుల్లోకి చేరుతాయి. వీటిని బయటకు పంపేందుకు శరీరంలో మ్యూకస్ తయారవుతుంది. ఈ మ్యూకస్ ఊపిరితిత్తుల్లో పేరుకున్నప్పుడు దగ్గు, తుమ్ము వస్తుంది. అందుకే తుమ్మును ఆపితే అవయవాలకు హాని జరుగుతుంది అంటున్నారు వైద్యులు.